Πάρχα Ρωμάνα λάλεσεν: «Ας έρχουν οι Ρωμάνες. Εγώ τα σιόνια έλυσα και τη χλοάδαν έγκα». Παιδία, καλώς όρισετε αδακιά. Ντο έρθετε να φτάτε; Έρθαμε να λες μας την ιστορίαν ας τα Παρχάρια. Η ιστορία του Παρχαρίδη, σχεδόν τελέδεν εμπροστά τον Παρχάρ'ς. Αούτα τα καλύβια ντο εχτίανε το 40. Αούτο ήταν του πατέρα μ', αδακά ήταν του πεθερού μ' του Πουγάρ'. Αδαπέσ' άλλο τραν είναμε, απ' αδαπέσ' εξέβαμε νυφάδες και εδιαλύαμε. Αδακές, τραγωδίας, κεμεντζέδες, χαράντας, ντο 'κ' εποίκαμε αδά σα κενά. Απ' αδαπέσ' δηλαδή, αρραβωνιασμέν' έμ'νες και επήαμε σο χωρίον, ας τα πρώτα έρθανε, επέρανε στεφανώσανε με, χα. Και μόνη η ιστορία πα έν' άλλο. Ντο να λέω εσάς. Κάθαν χρόνον έρχεσαι αδά, θεία; Κάθαν χρόνον έρχουμαι, κάθαν χρόνον. Ντο σ' εκάμε 2-3 χρόνια που έμ'νες σκομμένα, ας λέω τσε, σο Δρέπανον κι αδά κι εκεί σα χωρία. Μπορεί να 4 χρόνια ή 5, 'κι ξέρω, 'κ' έρθαμε, και εκεί ας έρθαμε. Η αδελφή μ' ενέθεν το 36, αδαπάν. Π' αδά επέραμε και επήαν σο χωρίον, δηλαδή, πάντα αδακιά έμ'νες. Όχι, πριν αποθάν' η πεθερά μ' πα έρχουμαι, εγέρασα. Αρέσεις αδά σον Παρχάρα; Ου, αδαπάν μαναχιός απάν' να είμαι. Μαναχιός απάν' να είμαι, αδαπάν ξάγει και αυτά. Αδαπάν έτραν, να ξέρω ατο. Παρχαρί, Παρχαρί. Ρωμάνες πάτε, σον Παρχάρ' δουλείας καλά, μίστε δουλείας καλά, πίστε. Ρωμάνες πάτε, σον Παρχάρ' καλά δουλείας, πίστε, καλά δουλείας, πίστε. Όντας πιο τεντά το γαλάρι το μερτικόμα, πίστε, το μερτικόμα. Έρθαμε σον Παρχάρ' το 50. Ναι, αλλά έρθαμε και προμικά και η μάνα μπάνα μου. Εγώ ήρθα το 51 και αδά σον Παρχάρ' έσυνε. Εγώ το 1941, το 51, ναι. Το 42. Τότε κι αν σον Παρχάρ'. Ναι, επ' τότε κι αν έρχουμαι σον Παρχάρ', έρχουμαι 15 Μαΐου, 20 Μαΐου, να πούμε, επίνε καλά, καλόν καιρόν, είδον τα χορτάρια και εβγαίναμε σον Παρχάρ'. Αούτος ο κουμπάρος μ' και η συμπεθέρα έρχουσαν κι άλλο νωρίς ας εμάς. Εμείς έρχουμες σιπ τελευταία και έμες τα παγκές, επεράναμε μια χαρά με τα δικά, έμες γειτονάδες, κουμπάρ', έμες πέντε, έξι οικογένειες, έμες σαν έναν οικογένεια, έζησαμε καλά, ευχάριστα. Πολλά ωραία, πολλά ωραία πέρασαμε, Παναγιώτη. Πάρα πολλά. Ντο δουλειάς επίνατε αδά; Αδά, ντο επίναμε, άλυβαμε το πρωί τα ζα, εβγάλναμε ατά, εβάζαμε ατά σο ιαπάν, είναι το βράδυ να χάρουσαν. Έλυμε αμέ, και ξανά η κουλάνα ξανά, εβγάλναμε ατά, και όθεν και κάθουσαν, κάθουσαν, άρα το... Μουχαπέτια επίνατε; Ου, αν επίναμε μουχαπέτια, Παναγιώτη, εκείνα απράναν σα τόλια με τον κουμπάρο μ'. Μουχαπέτια και μουχαπέτια. Μουχαπέτια και μουχαπέτια επίναμε. Τότε γίνουσαν μουχαπέτια. Εκεί τη τράβα δέματα και εκεί τη μουχαπέτια. Έναν απ' εμπροστά κι έρθεν να λιγοστεύ' τα τέρτια. Βάι, μουχαπέτια και μουχαπέτια και τραγωδίες. Ναι, τραγωδίες και ήτεν, πολλά ωραία, πολλά ωραία. Πέρασαμε, δηλαδή, αδαπάν πέρασαμε πολλά ωραία. Έμες αγαπημέν', σαν έναν οικογένειαν. Έρχουσαν ο κόσμος αδακιά να σο... Άλλο. Αούτος έν' κι άλλο παλιός ας εμέν. Εγώ έρθαμε το, Ναι, εμείς αργά έρθαμε. 41. Ναι, αργά έρθαμε εμείς. Κατοχήν. Έναν χρόνον σ' έναν ξένον καλύβ'. Καλύβ' εκέσανε τότε, Ξεροτούβαρας έσανε τότε. Ξεροτούβαρας. Ναι. Έδειξα σον πατέρα μ' το καλύβ'. Ναι. Επ' τότε άλλο 'κ' έρθα εγώ αδαπάν. Έρθα το 79. Ας το 79 και ύστερα, συνέχισαμε μέχρι ατώρα, μέχρι σήμερα. Ναι. Και εσ' 3 χρόνια έρχουμαι χωρίς ζα, παραθέρηση με τη γραία. Παραθέρηση. Ναι. Κάθεσαι πολλά; Ε; Πόσον κάθεσαι άλλα; Ως το φθινόπωρο. Το Οκτώβριο. Ώσπου να φεύνε αούτην η Παρχαρέτ. Η κτηνοτρόφ. Όταν έρθαμε αδαπάν, έλμεαμε με το χέρ' όσα ζα είχαμε. Υστερνά αούτος επέρεν πρώτη φορά τη μηχανή. Αούτην όλο κοροϊδεύαν. Ύστερα, αποπίσ' επέραν κι ατείν', λέω το η μηχανή, καλόν έν'. Επέραμε τα μηχανάς, έλμεαμε ελεύθερα, ούτε κουράζουμες, ούτε τίποτα. Εδώ έτρεχαμε σα παρέας. Έτρεχαμε σα πανηγύρια, σα γλέντια, όπου να το, σην Κοζάνην πα κατέβαμε απ' αδά, επήαμε, χόρεψαμε κι έρθαμε. Εμείς. Πολλά καλά επέρασαμε. Έμ'νε 18 οικογένειες, αμ' όλα αγαπημένα έμ'νε. Πολλά καλά. Έζησαμε αδά παν πολλά ευχάριστον ζωήν. Και όσον το ζω, αν επορώ, και όπως είμαι, θα έρχουμαι ξανά αδά παν. Εγώ αδά παν αγαπώ ατο. Καλόν έν'. Αλλά αμαρτία ξυμολόγησε τον Παρχάρ' και θέλ' να το. Με το ζόρ' έρχουμαι πεκιά. Ατέ άμον το έλεπεν αυτοκίνητο πα εις το χωρίον, άμον τον ανήσαν σο σιδερά, είπεν να πάει και έφευε. Εγώ 'κι θέλω να το, χαίρεται το Παρχάρ'. Χαίρεται, μα, δεν θα έρθα, με συγχωρείς, με τα γαϊδύρια, εκείνα τα χρόνια το 51 έρθα εγώ στο φυλάκι, σην κοιλάδαν είμαι. Έρθα, τα, τσο, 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 με συγχωρείς. Πώς να βγαίνω, αδά η φήμη εβγαίνει. Που έφεραν, αλλά ας έρθαμε όμως, πέρασαμε πάρα, πάρα πολλά ωραία. Πάμε στο ορταλί, κορίτσια, πα αδά. Τίναμε, παίρναμε το τετράλοφον, τραγώδναμε, έτρωαμε, έπιναμε. Με τα τραγωδίας, με τα γλέντια, με τα γλέντια. Πάμε, ξημερώνουμε, πάμε. Πάμε εκεί, πάμε. Όλοι μαζί είμαστε, δηλαδή. Σήμερα θα μαειρεύω εγώ τρίμα. Θα το πλάφουμε σ' όλα τα και τρώμε τρίμα. Έρθε πολλά κόσμος αδά σο έθιμον τη Παρχαρομάνας; Τότε πολλά κόσμος έρθεν. Πολλά κόσμος έρθεν, αλλά μας έφεραν τα λεωφορεία και επέμεναν άμον οι γνωστοί, εγώ μου σα καλία μου. Ναι. Τόπος σκέτον να... Ως το πρωί, αλλά εγώ στο μεσάνυχτα θα και σε γυροκλώσαν σε κάθε καλή. Εμείς αδακά, άμα λέω το, πέντε τραμιντζάνα τσίπουρον είχαμε, όλα, ας το μάγιο παίρνουμε, εκτός που το Σεπτέμβριο που κατηβαίναμε. Πολλά πίνα, πολλά μουχαπέτια εποίκαμε αδά παν και πολλά ωραία πέρασαμε. Αξέχαστα. Ατά λέουμ' ατα και θυμούμες ατα. Έμεινες αδά παν 10-18 άτομα. Οι Ρωμίτζοι εκείνοι 'κ' επόρ'ναν να πίναν, άμα εδούναν, προσφέρνανε. Προσφέρναν παράδες, βέβαια. Πέρναμε άλλα. Αδά ντο φαΐα έτρωατε ατότε; Αδακά. Ό,τι έβρηκα. Καλομάλεζον. Τσορβάν. Τρίμα, χαβίτς, πατάτες, βραστά, θέλαμε, τηγανιτά θέλαμε, γιαχνίν θέλαμε. Έμνοστα φαΐα, παραδοσιακά. Παραδοσιακά φαΐα, παραδοσιακά. Άρα, τα μαέρευαμε πολλά, πουσίνια επίναμε, έτρωαμε. Να ανέβουμε στο χωρίο, εγώ πάντα παίρνα και... Τα φαΐα μου τα. Επεδοάλιζεν η μάνα μ' το καρσάν, εβάλλ'νεν σο πιάτον, εβάλλ'νεν έναν αλουμιντζίν και μας ρίζαν: «Βάψτεν και φάτε». Άμον το έβρεχεν, εγώ εβγάλνα τα ζάπα και απάν' και κά σ' ορμήν και κά κρεμιούμουν και απάν' και κά, και απάν' και κά έσαν τα κουκουβάκας. Εόμουν την εμποδέα, μ' έρχουμαι, έλεα τον κουμπάρε τον Καραέν. Ποίκαμε κουκουβάκας, έρχουμαι σ' έτρωα, καβούρευαμε, έτρωαμε, έπιναμε τ' εκείνο ρακίν. Πολλά πράματα πια, πολλά ωραία έσαν τα κουκουβάκας. Α, το κρέας απάν'. Χαμούφτας πα είν' αδακιά νόστιμα. Χαμούφτας, χαμούφτας είν' αδακιά πολλά νόστιμα, τρως ατα και σκουτουλίζ' το στόμα σ' ως το πρωί. Αδακιάν πολλά καλόν έν' αούτο αδακιάν, άμα ποίος επορεί και έρται ζαμ', εμείς έρασαμε και οι νέοι 'κι θέλουν ατο. Εθαρρούνε το δημόσιον άλλο καλλίον. Ταν βόλτας και λάσκουν τα νεκές και πίν' τσιγάρο. Και καβέν και τσιγάρο. Αούτο 'κι θέλουν ατο. Ντο να λέμε, άρα τα. Ατώρα οι νέοι φουσταλίζουν τον τσιγάρον και πορπατεί, ανάγκην έχει ατο. Καβέν. Πώς λέγ'νε τ' άλλο, είναι το κουνίζ'νε, πώς λέγ'νε ατο; Λαϊστόν καφέν λέω ατο εγώ, εγώ. Λαϊστόν καφέν. Ναι. Θέλετε ελληνικό ή λαϊστόν καφέν, λέω, θέλετε τα παιδία, έλα. Το κάσ' μπαλέαν αμε, ρίζαμε, το κάσ' μπαλέαν αμε, με τα ραδία το πέρυσι. Ατά, τα ραδία κι ατά, έσανε παλιά. Ατά έσανε παλιά. Έκαμε μπροστά, σε μέτρον των καιρών. Έτανε κάσ' να βάλεις. Αδακιά, να σου έρθανε. Παναγιώτη, εσέν θα λέω ατο. Και εσύ μάτσον ατο εκεί σο πορτοράς. Το γάλα θα βάλ'ν' ατο σο καρσάν και ύστερα θα παίρνει τα παγκές το πρωί, τ' άλλ' την ημέρα και θα κουλέν' ατο, θα φτάν' ατο τυρίν και θα ωρέζ'ν ατο, άμον το ωρέζεις κάτω το ποντικόν για παραστυπών. Και θα ψένε, θα φτάνε τα τέλεια και επεκεί κόφτς και το γάλαν το υπόλοιπο και φτάς μυντζίν και ζυμώντς και ταράις και τρώει το μιλετόγιο. ατον, στεξιούλαν ατον μόνον. Πίσω, πίσω, πίσω. Να παίρει και το σπίτι να σκυλακθεί. Ματσούκα έν' ατό, καν παίξω γελάς. Ας τρώνε οι ματσουκέτ'. 15 ημέρες επίναμε τυρομίντζα. Πίναμε μιντζία. Φαΐν 'κ' έτονε. Τιδέν 'κ' έτρωαμε. Εκάθουμνες και ετάραζαμε τ' αφτά, εβουκούμνες. Ετάραζαμε το μιντζίν, εβουκούμνες. Επείναμε, τούτο επείναμε. 15 ημέρες 'κ' έτρωαμε ξαν. Και επίναμε τα τυρομίντζα, μεσανυχτί η ώρα 3 κουίζανε μας. Εγώ τ' εμόν, άλλος τη Σοφία τ' αλλονόν, τ' αλλονόν, επαίναμε, ευτύλιζαμε. Παναΐα, και δεν, να μη θα βρας. Άιτε, θα βάλω απέσ' τη μαντζέραν, έβρασεν και έβρασεν, άιτε, θα κόφτουμε, άιτε. Άιτε. Αυτά με το μιντζίν. Αούτο έν' γάλα, αποσυρμένον γάλα. Εσέγκαμε απέσ' τη μαντζίραν, θα φτάμε μιντζίν, εποίκαμε τέλεια, ντο θα λέω, θα φτάμε το τυρομίντζ, θα τρώνε οι ματσουκέτ'. Και όλον ο κόσμος. Πουλαίνουμε το γάλα απέσ' σο χαλκόν. Κολλίζουμε ατο. Ναι. Αναμένουμε ατο 1 ώραν, 1 και τέταρτον, πιάν'. Επεκεί ταράζουμε ατο, αφήνουμε ατο κι απέσ' πάλι 1 τέταρτον, πάλι αφήνουμε ατο, να έρται απάν' σο σουράτ'. Μη με φτάς και το λάθος μου. Και επεκεί, άρα βάλουμε ατο σα τσατίλας. Σα τσατίλας, θέκουμε εκεί κάτω, βάλουμε σα τσατίλας, κρεμάνουμε ατο, φέρουμε απ' αδά και απ' εκεί, φτάμε ατα, γλίζ'νε καλά και λιθώνουμε ατο. Και επεκεί κόφτουμε ατο φέτας φέτας, βάλουμε ατα απέσ' σο καρσάν και βάλουμε ατο σον ήλιον. Και εκείνος ευτάει στυπόν σον ήλιον και επεκεί κόφτουμε ατα. Κόφτουμε ατα φελία φελία, ψένουμε ατα, βάλουμε ατα απέσ' σο αυτό, ψένουμε ατο και ευτάμε ατο, ζυμώνουμε ατα. Και ευτάμε ατο ίτενα ραφίδια, ραφίδια, ίτενα, πώς να λέω ατο. Και επεκεί ευτάει. Τα κόφτουμε ατο, ευτάμε ατο όλον τέλεια τέλεια, ευτάμε και το μιντζί, βάλουμε το γάλα, βράζ' απέσ' σο χαλκόν και ταράζουμε, ταράζουμε να μη ευτάει αφκά, βάλουμε τη μαντζίραν απάν', είναι ο παράτς, αφήνουμε ατο και ευτάει το σουράτ' απαγκές και βάλουμε ατο σα τσατίλας και... Ατώρα για το ποίον κρεμάντς ατο, θεία; Να ηλίζ'. Κρέμασ' ατο να ηλίζ', είπαμε, και θα επεκεί άμον το ηλίζ', θα παίρουμε, τρίφτουμε ατο και θα ταράζουμε ατο με το μιντζίν, με τα τέλεια και θα ίνεται το τυρομίντζ'. Κουμπάρα, βάλ' απέσ' το βούτυρον εσύ. Θα βάλω, όλα θα βάλτς ατο. Βάλω την ψώνα τώρα, κουμπάρα, ναι, και τ' άλλο βάλουμε ατο ύστερα, καίγεται εκεί στερνά. Ναι. Άρα, τώρα θα καίγεται το βούτυρο καλά. Του ουρανού τα πουλιά. Αούτο έν' τ' άλλα, ατώρα έν' τ' άλλα, θα βάλουμε απέσ' άλλο. Συντροφία, θα φτάω συντροφία. Να έρται παίρ' τα ψώπα μουν του δίωνον μπαμίαν, του δίωνον μπαμίαν. Εσύν ντε κέν θα σκαρίζ' ατα και σο τσαμλούκ' θα μένω, και σο τσαμλούκ' θα μένω. Απ' ασ' ση στράταν κάθουμαι, τ' αρνόπ' μ' θ' αναμένω, τ' αρνόπ' μ' θ' αναμένω. Εποίκαμε μίαν χαράν σο Βαζελώναν απάν', η εγγονή μ' επάντρευε. Και εποίκα εγώ τη Ρωμίτσα και επέραμε και επήγαμε. Είναι ο κόσμος πολλά. Τελευταία θέκαμ' ατο σα τραπέζια, είναι θα 'νε μακαρόν. Λένε ότι μακαρόν πα θα φάζ'νε. Μακαρόν πα θα φάζ'νε, μα σ' αχούτι, λέει, και όταν επέραν έφανε. Όλο ένα τελείωσαν ατο και άκρα και έρθε. Και ατό εμείς οι Ματσουκάτ' επίναμε τη Ρωμίτσα, εμείς οι Ματσουκάτ' επίναμε, εμείς οι γονείς οι Ματσουκάτ' επίνανε τη Ρωμίτσα και κατσέρα και αυτοί που επήγαμε σην πατρίδα, σην Τροίαν, είπε μας η «Ελάτε του χώρα, παίρνουμε σας και πάμε σα παρχάρια μου να φάζουμε σας τη Ρωμίτσα, φτάνουμε να δίνουμε σας κολόθια, κασέρια». Απ' αδακά, άντες επήγαμε σα μέρια μου, πρώτα επήγαμε ση Ζάβαρα, σο πεθερό μου το χωρίον. Και εκεί έσερνε έναν αυτοκίνητον, εδέβεν απάν' Τουρκάν, γυναίκ' και αούρ', θα πάνε σον παρχά. Είδανε μας πως χορεύομε και κατήβαν όλα αφκά. Και εχόρεψαν με τ' εμάς εκέσ', επήγαμε, τσιμπήσαμε τεινούς πολλά, ρε, είχαμε καβέδες, ο Καραμέλας, ελαία, σίγκιαν είχαμε όλοι αδό, καμάτς. Επεκεί λέει η καρή: «Χαϊδέστε με τ' εμάς, πάμε σον παρχάρ', ευτάμε σας ένα χαβίτσι και τρώτε». Λέω: «Μα την κατώρα βράδυ είναι, πότε θα πάμε σον παρχάρ'; Κι έχουμε ώρα». Εκράνεν ένα σακουλόπον φασούλια, παρπούνια. Εδώκε μας ατα και λέει: «Όλε πάρτε απ' έναν βούραν και πήστε σπόρα». Ναι, και εκεί πάει. Οι ανθρώποι εκέσ' φιλόξενοι έσαν; Πολλά, πολλά, πολλά. Εμάς εφέρδανε μας πάρα πολλά καλά. Άντε στην υγειά μας. Άντε στην υγειά μας. Άντε στην υγειά μας. Άντε και το Θεός το λέει να είναι. Να είστε καλά. Καλώς όρισες σο παρχάρ' μου. Και να είστε πάντα γεροί. Πάντα γεροί. Και πάντα να έχουμε. Χαράς και πανηγύρια να έχετε. Αούτο το χαβίτσι πολλά έμνοστον. Πολλά, πολλά, πολλά. Πάνε τραγώνεν και τραγώνεν. Σα τσαϊροκοψίματα έπαρε με έναν εργάτη, σα τσαϊροκοψίματα έπαρε με έναν εργάτη. Τα χορτάρια το κόφτω με εφτά μάτα κρεβάτι. Τα χορτάρια το κόφτω με εφτά μάτα κρεβάτι. Ψιλορασιά και πράσινα δέντρο παφιλωμένα. Ψιλορασιά και πράσινα δέντρο παφιλωμένα. Κλείστεν καταφυλλόπα σου και κλάψε για τ' εμέναν. Κλείστεν καταφυλλόπα σου και κλάψε για τ' εμέναν. Ει παρχάρας εις τα μαράντας, ας εις τα μανουσάκιας. Παρχάρας εις τα μαράντας, ας εις τα μανουσάκιας. Τ' άγρια τα νερά σας εις και τ' άσπρα τα τσιτσάκια. Τ' άγρια τα νερά σας εις και τ' άσπρα τα τσιτσάκια. Έναν παλαιόν παρέα, μουζαπέτ. Κοίτα χρόνια και πήραμε τα μουζαπέτια. Σαν παρχαρό παρλάσκουμαι, σαν καμίνο βαμμένο, σαν παρχαρό παρλάσκουμαι, σαν παρχαρό βαμμένο, απάν' ση στράταν κάθουμαι, τ' άλλο το μαναμένο, απάν' ση στράταν κάθουμαι, τ' άλλο το μαναμένο. Η σέραμα σου εσέρεψες, εφάρτηναν το μίας. Σέραμα σου εσέρεψες, εφάρτηναν το μίας. καθρέφτην τερείς και δένεις τα μαλλία σ'. Όλον σον καθρέφτην τερείς και δένεις τα μαλλία σ'. Και πάντα νηλιαεύκεσαι κι έντς άμον πιπέρ'. Πάντα νηλιαεύκεσαι κι έντς άμον πιπέρ'. Χέρ' άμον με εις τον ήλιον πρωί-πρωί που παίρ'. Χέρ' άμον με εις τον ήλιον πρωί-πρωί που παίρ'. Και σαν τα φυακές κυπάς έναν κερί σαν κι αυτ'. Και σαν τα φυακές κυπάς έναν κερί σαν κι αυτ'. Το μάτι σ' είναι ολόεραν, έναν κι άλλο θα θαύς. Το μάτι σ' είναι ολόεραν, έναν κι άλλο θα θαύς. Παρχαρό μάνα, λάλεσεν, ελάτε σο παρχάρι. Παρχαρό μάνα, λάλεσεν, ελάτε σο παρχάρι. Εγώ τα χιόνια έλυσα και τη χλοήν εδώκα. Εγώ τα χιόνια έλυσα και